chapter 19. Καὶ ἐσελθὼν διέρχετο τὴν Ἱεριχὼ. Καὶ ἰδοὺ ἀνὴρ ὀνόματι καλούμενος Ζακχαῖος, καὶ αὐτὸς ἦν ἀρχιτελώνης, καὶ οὗτος ἦν πλούσιος. Καὶ ἰδέται ἰδεῖν τὸν Ἱεσοῦν τίς ἐστιν, καὶ οὐκ ἐδύνατο ἀπὸ τοῦ ὄχλου, ὅτι τῇ ἑλικίᾳ μικρὸς ἦν. Καὶ προσδραμὼν ἐμπρόσθεν ἀνέβη ἐπὶ συκωμοραίαν, ἵνα ἰδῇ αὐτόν, ὅτι δὶ ἐκείνης ἐμέλεν διέρχεσθαι. Καὶ ὡς ἦλθεν ἐπὶ τὸν τόπον, ἀναβλέψας ὁ Ἰησοῦς εἶδεν αὐτόν, καὶ εἶπεν πρὸς αὐτόν· Ζακχαῖε, σπεύσας καταβῆθι· σήμερον γὰρ ἐν τῷ οἰκῷ σοῦ δέ με μένει. Καὶ σπεύσας κατεβῇ καὶ ὑπεδέξατο αὐτὸν χαῖρον. Καὶ ἰδόντες πάντες διαγωγύζον λέγοντες ὅτι παρὰ ἁμαρτωλῷ ἀνδρὶ εἰσῆλθεν καταλύσαι. Σταθεὶς δὲ Ζακχαῖος εἶπεν πρὸς τὸν Κύριον· Ἰδοὺ τὰ ἡμισῆ τῶν ὑπαρχοντών μου, Κύριε, δίδωμι τοῖς πτώχοις, καὶ εἰ τίνος τι ἐσυκοφάντησα, ἀποδίδωμι τετραπλοῦν. Εἶπεν δὲ πρὸς αὐτὸν ὁ Ἰησοῦς ὅτι σήμερον σωτηρία τῷ οἰκῷ τούτῳ ἐγένετο, καθότι καὶ αὐτὸς υἱὸς Ἀβραάμ᾽ ἐστιν. Ἦλθεν γὰρ ὁ υἱὸς τοῦ ἀνθρώπου ζητῆσαι καὶ σῶσαι τὸ ἀπολόλος. Ἀκούοντων δὲ αὐτῶν ταῦτα προσθεὶς εἶπεν παραβολὴν διὰ τὸ ἴγγυς αὐτὸν εἶναι Ἱερουσαλὴμ καὶ δοκεῖν αὐτοὺς ὅτι παρὰ κρίμα μέλει ἡ βασιλεία τοῦ Θεοῦ ἀναφανέσθαι. Εἶπεν οὖν· ἀνθρώπος τις εὐγενὴς ἐπορεύθη εἰς χώραν μάκραν, λαβεῖν ἑαυτῷ βασιλείαν καὶ ὑπιστρέψαι. Καλεσάς δὲ 10 δούλους ἑαυτοῦ, ἔδωκεν αὐτοῖς 10 μνᾶς καὶ εἶπεν πρὸς αὐτούς· πραγματευσάσθε ἕως ἔρχωμαι. Οἱ δὲ πόλιται αὐτοῦ ἐμισοῦν αὐτόν, καὶ ἀπέστειλαν πρεσβείαν ὀπίσω αὐτοῦ λέγοντες· οὐ θελόμεν τοῦτον βασιλεῦσαι ἐφ᾽ ἡμᾶς. Καὶ ἐγένετο ἐν τῷ ἐπανελθεῖν αὐτὸν λαβόντα τὴν βασιλείαν, καὶ εἶπεν φωνηθῆναι αὐτῷ τοὺς δούλους τούτους οἷς ἔδωκεν τὸ ἀργύριον, ἵνα γνῶ τίς τι διαπραγματευσάτω. Παρηγένετο δὲ ὁ πρῶτος λέγων· Κύριε, ἡ μνᾶ σου προσηργάσατο 10 μνᾶς. Καὶ εἶπεν αὐτῷ· Εὖ, ἀγαθὲ δοῦλε, ὅτι ἐν ἐλαχίστῳ πίστος ἐγενού, εἰσθῇ ἐξουσίαν ἔχων ἐπάνω 10 πόλεων. Καὶ ἦλθεν ὁ δεύτερος λέγων· Κύριε, ἡ μνᾶ σου ἐποίησεν 5 μνᾶς. Εἶπεν δὲ καὶ τούτῳ· καὶ σοῦ γινοῦ ἐπάνω πέντε πόλεων. Καὶ ἕτερος ἦλθεν λέγων· Κύριε, ἰδοὺ ἡ μνᾶ σου ἣν εἶκον ἀποκείμενην ἐν σουδάριῳ. Ἐφοβούμην γάρ σε, ὅτι ἀνθρώπος αὐστηρὸς εἶ, αἰρεῖς ὃ οὐκ ἐθήκας καὶ θηριζεῖς ὃ οὐκ ἑσπείρας. Λέγει δὲ αὐτῷ· ἐκ τοῦ στόματός σου κρίνω σε, πονηρὲ δοῦλε. Εἶδες ὅτι ἐγὼ ἀνθρώπος αὐστηρὸς εἰμι, αἰρῶν ὃ οὐκ ἐθήκα καὶ θηριζών ὃ οὐκ ἐσπείρα; Καὶ διατί οὐκ ἔδωκες τὸ ἀργύριόν μου ἐπὶ τραπέζαν, καὶ ἐγὼ ἔλθων σὺν τοκῷ ἣν ἐπράξα αὐτῷ. Καὶ τοῖς παρεστῶσιν εἶπεν· ἄρετε ἀπ᾽ αὐτοῦ τὴν μνᾶν, καὶ δῶτε τῷ τὰς 10 μνὰς ἕκοντι. Καὶ εἶπον αὐτῷ· Κύριε, ἐκὲ 10 μνάς. Λέγω γὰρ ὑμῖν ὅτι παντὶ τῷ ἕκοντι δοθήσεται, ἀπὸ δὲ τοῦ μὴ ἕκοντος καὶ ὃ ἐκὲ ἀρθήσεται ἀπ᾽ αὐτοῦ. Πλὴν τοὺς ἐχθρούς μου ἐκείνους, τοὺς μὴ θελησάντας με βασιλεῦσαι ἐπ᾽ αὐτοὺς, ἀγάγετε ὧδε καὶ κατασφάξετε ἐμπρόσθεν μου. Καὶ εἰπὼν ταῦτα ἐπορεύετο ἐμπρόσθεν ἀναβαίνων εἰς Ἱεροσόλυμα. Καὶ ἐγένετο ὡς ἤγγισεν εἰς Βηθσφαγῆ καὶ Βηθανίαν πρὸς τὸ ὄρος τὸ καλούμενον Ἐλαίων, ἀπέστειλεν δύο τῶν μαθητῶν αὐτοῦ, εἰπών· Ὑπάγετε εἰς τὴν κατ᾽ ἐνάντι κώμην, ἐν ἣ εἰσπορευόμενοι εὑρήσετε πόλον δεδέμενον, ἐφ᾽ ὃν οὐδὲς ποπότε ἀνθρώπων ἐκάθισεν, λύσαντες αὐτὸν ἀγάγετε. Καὶ ἐάν τις ὑμᾶς εܪωτᾷ· διατί λύετε οὐτούς; ἐρεῖτε αὐτῷ ὅτι ὁ Κύριος αὐτοῦ χρείαν ἔχει. Ἀπελθόντες δὲ οἱ ἀπεσταλμένοι εἶραν καθὼς εἶπεν αὐτοῖς. Λυόντων δὲ αὐτὸν τὸν πόλον εἶπον οἱ κύριοι αὐτοῦ πρὸς αὐτούς· τί λύετε τὸν πόλον; Οἱ δὲ εἶπον· ὁ κύριος αὐτοῦ χρείαν ἔχει. Καὶ ἠγάγον αὐτὸν πρὸς τὸν Ἰησοῦν, καὶ ἐπιρρίψαντες ἑαυτῶν τὰ ἱμάτια ἐπὶ τὸν πόλον ἐπεβίβασαν τὸν Ἰησοῦν. Πορευομένου δὲ αὐτοῦ ὑπεστρώνυον τὰ ἱμάτια αὐτῶν ἐν τῇ ὁδῷ. Ἠγγιζόντος δὲ αὐτοῦ ἦδε πρὸς τῇ καταβασὶ τοῦ ὄρους τῶν Ἐλαιῶν ἔρξαντο ἁπὰν τὸ πλῆθος τῶν μαθητῶν καὶ ράντες αἰνεῖν τὸν Θεὸν φωνῇ μέγαλῃ περὶ πασῶν ὧν εἶδον δυναμεῶν, λέγοντες· εὐλογημένος ὁ ἐρχόμενος βασιλεὺς ἐν ὀνόματι Κυρίου, εἰρήνη ἐν οὐρανῷ καὶ δόξα ἐν ὑψίστοις. Καὶ τίνες τῶν Φαρισαίων ἀπὸ τοῦ ὄχλου εἶπον πρὸς αὐτόν· Διδάσκαλε, ἐπιτιμήσον τοῖς μαθηταῖς σου. Καὶ ἀποκριθεὶς εἶπεν αὐτοῖς· Λέγω ὑμῖν ὅτι ἐὰν οὗτοι σιωπήσωσιν, οἱ λίθοι κεκράξονται. Καὶ ὡς ἤγγισεν ἰδὼν τὴν πόλιν, ἐκλαῦσεν ἐπ᾽ αὐτῇ, λέγων ὅτι ἦ ἐγνὼς καὶ σοῦ, καὶ γὲ ἐν τῇ ἡμέρᾳ σου ταῦτοι τὰ πρὸς εἰρήνην σου, νοῦν δὲ ἐκρύβη ἀπὸ ὀφθαλμῶν σου. Ὅτι ἥξουσιν ἡμέραι ἐπὶ σέ, καὶ περιβάλλουσιν οἱ ἔχθροί σου κάρακά σοι καὶ περικυκλώσουσιν σε καὶ συνέξουσιν σε παντοθέν. Καὶ ἐδαφίουσιν σε καὶ τὰ τέκνα σου ἐν σοί, καὶ οὐκ ἀφησοῦσιν ἐν σοι λίθον ἐπὶ λίθῳ, ἀνθ᾽ ὃν οὐκ ἐγνὼς τὸν καῖρον τῆς ἐπισκοπῆς σοῦ. Καὶ εἰσελθὼν εἰς τὸ ἱερὸν ἔρξατο ἐκβαλεῖν τοὺς πωλοῦντας ἐν αὐτῷ καὶ ἀγοραζόντας, λέγων αὐτοῖς· Γεγράπτει, ὁ οἶκός μου οἶκος προσευχῆς ἐστιν, ὑμεῖς δὲ αὐτὸν ἐποιήσατε σπηλαῖον λιστῶν. Καὶ ἦν διδασκὼν τὸ καθ᾽ ἡμέραν ἐν τῷ ἱερῷ. Οἱ δὲ ἀρχιερεῖς καὶ οἱ γραμματεῖς ἐν ζητοῦν αὐτὸν ἀπολέσαι καὶ οἱ πρῶτοι τοῦ λαοῦ. Καὶ οὐκ εὑρίσκον τῷ τί ποιήσωσιν, ὁλάος γὰρ ἁπὰς ἐξεκρέματο αὐτοῦ ἀκουών.